ఫ్రెష్ వంకాయలు, బీరకాయ. హాయ్ అండి, అందరూ ఎలా ఉన్నారు? అండ్ దిస్ ఇస్ యువర్ వెల్కమ్ బ్యాక్ టు మై ఛానల్. వచ్చాము. సో ఈరోజు మేము ఏంటంటే బయటికి వెళ్తున్నాము. అంటే ఫుల్ ఎండ్ అనమాట. ఇందాకలేదు కొంచెం పర్లేదు అన్నాను. వంకాయలు, ఇప్పుడు చూపిస్తుంది అంతా కూడా ఆల్ మిక్స్డ్ అనమాట. అంటే ఆనపకాయ ఉంది, పచ్చిమిర్చి, వంకాయ. సో ఇప్పుడైతే మేము ఆ చివరికి వెళ్తున్నాము. సో లెట్స్ గో. హాయ్ అండి, అందరూ ఎలా ఉన్నారు? అండ్ దిస్ ఇస్ యువర్ వెల్కమ్ బ్యాక్ టు మై ఛానల్ ఈజ్ ఎ గ్లామ్ అప్. సో ఈరోజు వీడియో ఏంటంటే ఇది కూడా ఒక వ్లాగ్ అనమాట. సో చెప్పాను కదా, మేము ఊరు వచ్చాము. ఊర్లో సంబంధించిన వ్లాగ్స్ అన్నీ కూడా నేను పోస్ట్ చేస్తూ ఉంటానని మీతో షేర్ చేస్తానని చెప్పాను. సో ఈరోజు సెకండ్ డే 2 అనమాట. ఈరోజు మేము నిన్న వచ్చాము. సో ఈరోజు మేము ఏంటంటే బయటికి వెళ్తున్నాము. అండ్ పొలాలు అనేవి చాలా సో ఈ టైంలో ఏంటి అని అనుకోవద్దు. సో ఇప్పుడు టైం వచ్చేసి 1:30 అయింది. ఇప్పుడు స్టార్ట్ అవుతున్నాం. యాక్చువల్లీ మార్నింగ్ ఎప్పుడో స్టార్ట్ అవ్వాలి, బట్ అవ్వలేదన్నమాట. ఈరోజు స్టార్ట్ అవుతున్నాము. సో బ్యాక్ సైడ్ మా అమ్మమ్మ వాళ్ళు టీవీ చూస్తున్నారు. మా అమ్మ వాళ్ళు, అత్త వాళ్ళు అందరూ కూడా వంటలు బిజీలో ఉన్నారు. మేమైతే పెద్దోళ్ళుండిగా మనం పని చెయ్యం కదా. సో అందుకని మేము అలా బయటికి వెళ్దాం అనుకుంటున్నాము. సో అలా పొలాల్లోకి. అండ్ క్లైమేట్ కూడా చాలా బాగుంది, ఎండ లేదు. సో అందుకని ఈ టైంలో బయలుదేరాము. యా, అండ్ ఏమేమి చూస్తాము, ఏంటంటే మీతో షేర్ చేస్తాను, ఏంటి అనేది ప్రతిదీ నేను మీతో షేర్ చేస్తాను. అప్పటి వరకు లాస్ట్ వరకు చూడండి. డోంట్ స్కిప్ ద వీడియో. అండ్ ఫస్ట్ టైం చూస్తున్నారని నా ఛానల్ని సబ్స్క్రైబ్ ఇప్పుడే చేసుకోండి. పక్కన బెల్ ఐకాన్ ఉంటుంది, దాన్ని క్లిక్ చేస్తే ఆల్ అన్ ఆప్షన్ కనిపిస్తుంది. నేను ఏమైనా వీడియోస్ పంపిస్తే మీకు నోటిఫికేషన్ అనేది వస్తుంది. సో వితౌట్ ఎనీ ఫర్దర్ డీల్, లెట్స్ గెట్ ఇన్ టు ది వీడియో. సో డే 2 వ్లాగ్ ఇది. యాక్చువల్లీ అక్క బర్త్డే రోజు ఎప్పుడు కూడా ఇలా పొలాల్లోకి తిరుగుతాం మేము. ఎందుకంటే ఫొటోస్ దిగడానికి అనమాట. ఈ నేచర్లో ఫొటోస్ దిగడం అంటే ఎవరికి ఇష్టం ఉండదు చెప్పండి. నాకైతే చాలా ఇష్టం. చుట్టూరు గ్రీన్ అండ్ ప్రశాంతత, హ్యాపీనెస్, అదో రకమైన హ్యాపీనెస్ అనమాట. ఈ నేచర్, ప్రశాంతమైన గాలి, ఇదంతా కూడా చాలా ఇష్టం నాకు. అక్కడ ఇంటి పక్కనేమో పొలాలన్నీ ఉండడం ఇంకా హ్యాపీగా అనిపిస్తుంది, ఇంకా పీస్ఫుల్గా అనిపిస్తుంది. సో ఇప్పుడైతే షూట్ చేస్తున్నాను. ఇది ఖాళీగా ఉందంటే వీళ్ళ కోసం ఏమని చెప్పాలో తెలియదు, బట్ వెళ్ళాము, మీతో షేర్ చేస్తున్నామని అదొక హ్యాపీనెస్. మొక్కలు కొన్ని వేశారు, కొన్ని వస్తున్నాయి. ఇంకా చిన్న మొక్కలు ఉన్నాయి. జూమ్ చేస్తాను, కనిపిస్తుందేమో అని, బట్ కనిపించలే. అండ్ మధ్యలో కూడా కొన్ని జోక్స్ ఉంటాయి, తప్పదు భరించి. మెట్ట మధ్యాహ్నం దెయ్యాలు ఉంటాయి. అండ్ నాతో ఇంకా నేను ఏమైనా కొత్త వీడియోస్ ఏమైనా చేయాలా, డెఫినెట్గా మీరు నాతో చెప్పండి. ఇన్స్టాలో మెసేజ్ పెట్టండి, నేను డెఫినెట్గా వీడియోస్ చేస్తాను. అండ్ మోస్ట్ రిక్వెస్టెడ్ వీడియో ఏంటంటే వాట్స్ ఇన్ మై బ్యాగ్. సో సోన్లో ఆ వీడియో కంపల్సరీగా చేస్తాను. ఎందుకంటే ప్రెజెంట్ చాలా వీడియోస్ ఉన్నాయి. నేను ఇంకా ఎడిట్ చేసి గబగబా పోస్ట్ చేయాలంటే రోజుకి ఒక్క వీడియో, అందుకనే పోస్ట్ చేస్తున్నాను ఫాస్ట్గా. సో రెండు కలిసి ఉన్నాయా? చిక్కుడుకాయ, ఆనపకాయ. పదండి అయితే. అండ్ ఎప్పుడు అమ్మమ్మ వాళ్ళ ఇంటికి వెళ్ళిన ఆర్గానిక్ పంట అనమాట. అంటే మందు కొట్టలేని పంట. ఎప్పుడు ఫ్రెష్ వెజిటేబుల్స్ మేము తింటాము. చాలా హ్యాపీ. ఫ్రెష్ వంకాయలు. కొన్ని వెజిటేబుల్స్ అయితే షూట్ చేసామండి. అంటే తర్వాత మా వాళ్ళు పిలిచారని భోజనానికి వెళ్ళిపోయాం, మిట్ట మధ్యాహ్నం కాబట్టి. సో మా మామ వాళ్ళ కూతురు బుడ్డి, అంటే ముద్దుగా బుడ్డి అని పిలుస్తాం, బట్ హాస్ని తను చెప్తుంది, ఒకసారి వినండి. చెప్పండి. ఇంకేమన్నా? పచ్చిమిరకాయలు, అక్కడ వంకాయలు, ఆనపకాయ, బీరకాయ, టమాటాస్, చిక్కుడుకాయలు,
చూసి తీసాను. నాటు చిక్కుడుకాయలు. నాటు చిక్కుడికాయ అని చెప్పినప్పుడు ఒక్కటే ఉందని ఇక్కడ ఎక్కువగా ఉన్న చోటు చూపిస్తుంది. అంటే అంత తెలివిదంది, చిన్న పిల్లైనా చాలా ముదురు బుడ్డి. హాసిని ఒరిజినల్ నేమ్. సో చూస్తున్నారు కదా, ఈ గ్రీనీగా ఈ నేచర్ చాలా బాగుంటుంది. అంటే సిటీలో ఉన్న వాళ్ళకి అటువంటి వాళ్ళకి ఈ నేచర్ గురించి అంతగా తెలీదు. అందుకే అప్పుడప్పుడైనా అమ్మమ్మ వాళ్ళ ఇంటికి వెళ్తాను. నేనైతే అప్పుడప్పుడు ఇంటికి వెళ్ళి చక్కగా ఎంజాయ్ చేస్తానన్నమాట. హలో, వెల్కమ్ బ్యాక్. సో చూస్తున్నారు కదా, మేమైతే ప్రెజెంట్ అయితే ఫొటోస్ దిగుతున్నాము. అండ్ ఫుల్ ఎండ అనమాట. ఇందాకలేదు కొంచెం పర్లేదు అన్నాను, బట్ ఫుల్ ఎండగా ఉంది. అయినా దిగుతున్నాం ఫొటోస్ అవి కూడా. ఇంకా అటు సైడ్ ఉన్నది, ఇంకా అటు సైడ్ వెళ్ళాలి. ఇదంతా ఇప్పుడు చూపిస్తుంది అంతా కూడా ఆల్ మిక్స్డ్ అనమాట. అంటే ఆనపకాయ ఉంది, పచ్చిమిర్చి, వంకాయ, బీరకాయ, చిక్కుడుకాయ. సో ఇప్పుడైతే మేము ఆ చివరికి వెళ్తున్నాము. సో లెట్స్ గో. కొంచెం ఎండ తగ్గితే ఇంకా బాగుండి అనిపించింది, బట్ పర్వాలేదు. ఎర్లీ మార్నింగ్ వద్దాం అనుకున్నాం, అసలు అవ్వలేదు. నాకు ఈ చుట్టూరు గ్రీనరీ ఉంది, అందులో ఫొటోస్ దిగడం అంటే చాలా ఇష్టం అనమాట. మనకి సిటీలో ఉండవు. సో మనం అమ్మమ్మ వాళ్ళ ఇంటికి పల్లెటూరు వెళ్ళినప్పుడే ఈ కోరిక నెరవేర్చుకోగలం. మా పెద్ద మామ అండ్ చిన్న మామ పిల్లలు. ఇంతేనండి వ్లాగ్ వచ్చేసి. ప్రెజెంట్ అయితే 2:30 అయింది. మా వాళ్ళందరూ కూడా భోజనానికి పిలుస్తున్నారు. నెక్స్ట్ ఈ అరటి తోట. ఓకే, ఇందులోకి మేము వీలైతే ఈవినింగ్ వెళ్తాము. ఒకవేళ లేని పక్షాన ఇక్కడితోనే వ్లాగ్ ఎండ్ చేస్తాం. బికాస్ ఎండ కూడా చాలా ఎక్కువ ఉంది ప్రెజెంట్ అయితే. సో తర్వాత మేము ఈవినింగ్ అయ్యాక కొంచెం ఎండ తగ్గిన తర్వాత రావడానికి ట్రై చేస్తాం. ఒకవేళ అవ్వకపోతే కనుక డెఫినెట్గా ఈ బ్లాగ్ అనేది ఇక్కడితో ఎండ్ చేస్తాను. సో ఈ వీడియోని లాస్ట్ వరకు స్కిప్ చేయకుండా చూడండి. అండ్ నా ఛానల్ కనుక ఫస్ట్ టైం చూస్తున్నారా, వెంటనే మీరు అందరూ సబ్స్క్రైబ్ చేసుకోండి. పక్కన బెల్ ఐకాన్ ఉంటుంది, దాన్ని క్లిక్ చేస్తే ఆల్ అనే ఆప్షన్ కనిపిస్తుంది. సో నేను మీకు ఇలా వీడియో పెట్టగానే మీకు అలా వచ్చేస్తుంది అనమాట. సో థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో. థ్యాంక్ యూ సో మచ్.